얼굴도 모르는 부모 애절하게 그립다는 생각 안 해봤는데 어머니랑 함께한 시간이 많아서 그런가 많이 보고 싶네요 여기서 술도 같이 마셨었는데 분명 어딘가에 계시는데 찾을 수가 없으니까 너무 속상해요 어머니도 지금쯤 어디선가 현대 씨 생각하고 계실 거예요 정말 우리를 위해 떠나셨다면 현대 씨가 이렇게 힘들어하는 거 바라시지 않을 거야 기운내요 밤에 이 길도 어머니랑 같이 걸었었어요 이렇게 팔짱 끼고서? 네 솔직히 나 좀 두려워요 뭐예요? 내가 사랑하는 사람은 다 내 곁을 떠나는 게 아닌가 흔히 엄마도 그랬고 어머니도 날 떠나셨잖아요 그런 생각 하지 말아요 어머니 꼭 돌아오실 거예요 난 언제나 현대 씨 옆에 있어줄 거예요 고마워요 고마워요 내 곁은 감사합니다.